Namo Venkatesaya Adhyatmika Viseshalaku Swagatam Munduga Pradhanamsalu Unjal Sevalo Kamakshi Kapileswarula Divyanugraham Tirupati Kapilatirthamlo Bhaktula Adhyatmika Nandanam Tirupatilo Ghananga Trimurtula Aradhanotsavalu Tyagayya Pancharatna Krutulato Sankirtana Archana Gautama Maharshi Pratishtita Mahimanvita Devalayam Chituru Jilla Bugga Agraharamlo Koluvaina Sri Kasi Visveswara Swami Devalayam Pratyeka Kathanam Kamakshi Sameta Kapileswara Swami Varu Unjal Sevalo Bhaktulaku Abhaya Pradanam Chesa Sampatulanu Darshinchukuni Bhaktulu Adhyatmika Anandaniki Lonayyaru Tirumala Tirupati Devasthanam Anubandhanga Alararutunna Tirupati Loni Kapilatirtham Sri Kapileswara Swami Vari Alayamlo Unjal Seva Manoharanga Jarigindi Prati Somavaram Alayamlo Unjal Sevanu Nirvahinchadam Sampradayam Ee Sandarbhanga Swarna Sugandha Pushpa Sobhitanga Alankarinchina Utsavamurtulanu Unjal Mandapamloni Uyalalo Venchepuchesaru Vedam Nadam Geetam Sahitanga Sagina Unjal Seva Bhaktulanu Tanmayulanu Chesindi Tirupati Loni Sri Venkateswara Sangeeta Nritya Kalashalalo Sangeeta Trimurtula Aradhanotsavalu Ghananga Prarambhamayyayi Sri Shyama Shastri Sri Tyagaraja Swami Sri Muthuswami Dikshitulu Trimurtuluga Prasiddhi Ee Nepathyamlo Tirumala Tirupati Devasthanam Sri Venkateswara Sangeeta Nritya Kalashala Venkateswara Nadaswara Pathashala Samyukta Adhvaryamlo Ee Karyakramanni Prarambhincharu Munduga Kalashala Pranganamloni Sri Vigneswara Swami Sri Venkateswara Swami Alayalo, Pratyeka Pujalu Nirvahinchi, Anantaram Srivari Chitrapatani, Kalashalaloni Auditorium Vaddaku Uregimpuga Tisukellaru. Akkada Kalashala Principal Srimati Padmavati Jyoti Prajwalanam Chesi Aradhanotsavalanu Lanchananga Prarambhincharu. B. Satyanarayana Brundam Sravyanga Palikinchina Nadaswara Kacheri Andariki Vinulivindu Chesindi Moodu Rojulu Patu ee Aradhanotsavalu Udayam 9 Gantala Nunchi Ratri 9 Gantala Varaku Gatram Sangeetam Upanyasam Vanti Karyakramalu Nirvahinchanunnaru Navanara Simha Kshetralalo Okatiga Vilasilutunna Khadri Nrusimha Swami Vari Devalayamlo Pulangi Seva Ghananga Jarigindi Khadri Lakshmi Nrusimha Swami Varu Pulangi Sevalo Sobhayamananga Bhaktulanu Anugrahincharu Brahmotsavalu Mugisina Tarvata Swami Variki Pulangi Sevanu Nirvahinchadam Sampradayam Ee Sandarbhanga Vajra Vaidurya Swarna Bharanalato Alankarinchina Sridevi Bhudevi Sameta Khadri Lakshmi Nrusimha Swami Varini Alaya Avaranalo Pratyekanga Erpatu Chesina Vedikapai Kolavadircharu Bhaktulu Achaka Swamulu Pulamalalu Pattu Vastralanu Alaya Pradakshinaga Tisukuvachi Swami Variki Samarpincharu Mela Talala Naduma Swami Variki Pulangi Seva Jaripi Karpura Haratulu Samarpincharu Bhaktulu Alankara Sobhitanga Darsanamistunna Ubhaya Devarula Sameta Swami Variki Nirajanalu Samarpincharu Tirupati Loni TTD Degree Kalashalalo Sadacharam Karyakramam Somavaram Nirvahincharu Tirumala Tirupati Devasthanam Hindu Dharma Prachara Parishat Samyukta Adhvaryamlo Tirupati Loni Sri Venkateswara Arts Kalashala Sri Padmavati Mahila Degree Kalashala Sri Venkateswara Pratya Kalashala Sri Venkateswara Silpa Kalashala Vidyarthini Vidyarthulaku Acharalu Vaijnanika Drupadhalu Ane Amsam Paina Nishnatulache Shikshana Taragatulanu Nirvahincharu Turpu Godavari Jilla, Raula Palemloni, Sri Venkateswara Swami Vari Devalaya Tomidava Varshikotsavalu, Ghananga Prarambhamayyayi. Indulo Bhaganga, Alaya Avaranalo, Achaka Swamulu, Sarva Vignalanu Tolaginchu Swami Ani Vedukuntu, Vishwaksena Aradhana Jarparu. Sarva Nadi Nadalu, Devi Devatalu, Rushulanu, Kalasavahana Chesaru. Anantaram Swami Amavarlaku, Panchamrata Abhishekam Chesaru. Loka Kalyanani Korutu, Sri Venkateswara Mola Mantra Pradhana Homalanu Jaripi, Purnahuti Samarpincharu. Alaya Samipamloni, Kalva Vaddaku Velli, Godavari Jalalaku, Ganga Pujalu Jaripi, A Pavitra Jalalanu, Kalasalalo Nimpukuni, Sobhayatraga Alayaniki Tisukochcharu. Mela Talalu, Mangala Vaidyala Naduma, Sikhara Kalasalanu, Pavitra Godavari Nadi Jalalato Abhishekam Chesi, Purnam Burelanu Nivedanaga Samarpincharu. Bhaktulu Purnam Burelanu Prasadanga Svikarincharu.
Chituru Jilla, Gurupali Mandalam, Kanakamana Pali Lokolovaina, Sri Venkateswara Swami Varialayamlo, Srinivasuni Kalyanotsvam, Kanulu Pandoga Jaragindi, Alaya Varshika Brahmotsvalo, Bhaganga, Swami Vari Kalyanani Nirvahincharu, Sundaranga Alankarinchina Swami Amavalanu, Chekkaga Alankarinchina Vedikapai Kolavadicharu, Vishwaksena Aradhana, Punya Havachanam, Yagna Pavita Dharana Chesaru, Tarvata, Mela Talala Naduma, Srinivasuni Kalyanam, Kanulu Pandoga Jaragindi. Kadapalo Kolovaina, Sri Chaudisvari Devialayamlo, Jyoti Utsvalu, Sobhai Mananga Jaragutunai, Utsvalu Bhaganga, Amavari Gramotsvam Vedukaga Jaragindi, Amavarini, Sarvanga Sobhitanga Alankarinchi, Tiruchipai Kolovadichi, Puravidhulo Ureginchero, Uregimpulo, Kalakarulu Pradarsinchina, Vibhinnamaina Nrutyaritulu, Pratyeka Akarshanaga Nilchai, Jyotula Sahitanga Sagina Chaudisvari Devi Gramotsvamlo, Bhaktulu Palguni, Haratulu Samarpincharu. Guntur Jilla Loni Sri Malleswara Swami Varialayamlo, Prateka Pujalu, Vedukuga Jargai, Palguna Masam, Somovaram Sandarbhanga, Ganga Brahmarambika Samita, Swami Varini, Sakala Sobhitanga Alankarinchi, Dhupa Deepa Nivedanalu Arpincharu, Bhaktulu Alaya Pradakshinalu Chesi, Swami Varini Darsinchukuni, Tanmayulayyaru, Alaya Avaranalo, Navagrahalaku, Bhaktulu Dosha Pujalu Jarupukunnaru. Nelluru Jilla, Dakkili Mandalam, Devudi Vellampalli Gramamlo Nelavaina, Sri Stambhalagiriswara Swami Varialayamlo, Prateka Pujalu Jaragai, Palguna Masam, Somovaram Sandarbhanga, Swami Variki, Visesha Sugandha Parimala Dravyalato Abhishekam Nirvahincharu, Bhaktulu Swami Varini, Sugandha Dravyalo Sevinchi, Parvasulayyaru. Alage Nelluru Jilla, Kavali Mandalam, Annagari Palemlo Nelavaina, Sri Mundara Potemma Saita, Ganga Bhavani Devalayam, Bhaktulato Kalakalaladindi, Grama Devatako Mokolo Tichkuni, Bhaktulato Alayam, Santariga Kanuvindu Chesindi, Bhaktulu Alaya Avaranalo Pongalu Vandi, Ammavariki Nivedinchi, Mokolo Tichkunaru, Isandarbhanga Qlainlu, Bhaktulato Kitakitiladayi. Chituru Jilla, Nagiri Mandalam, Bugga Agraharamlo Kolovaina, Sri Annapurna Sameta, Sri Kasi Visveswara Swami Varialayam, Bhaktula Ilavelpuga Velugondutondi, Tirumala Tirupati Devsathanam Anubandhanga Alararutunna ee Alayamlo, Maheswarudu, Santana Pradataga, Bhaktulanu Asirvadistunnaru, Gautama Maharshi Pratishtita Divyalayanga Bhasilutunna, Sri Kasi Visveswara Swami Devalaya Visheshalu, Meekosam. Kasi Visveswara Swamiga Parameswaruni Anugraham. Silpa Sobhitanga Kanuvindu Chese Gopuram Kshetra Palakuduga Kalabhairava Swami Darsanam Gautama Maharshi Pratishtinchina Divyalayanga Alararutunna Vainam Ade Chituru Jilla Nagari Mandalamloni Bugga Kasi Visveswara Swami Alayam Artiga Pilichina Varipai Amruta Jallulanu Kuripinche Bhaktavatsuludu Sankarudu Garalanni Swikarinchi Samasta Srustini Kachi Kapadina A Mahadevudu భరతఖండంలోని ఎన్నో ప్రదేశాల్లో కొలువుదీరి ఉన్నారు. అలాంటి ఆలయాల్లో ఒకటిగా శ్రీ కాశీ విశ్వేశ్వర స్వామివారి ఆలయం విలసిల్లుతోంది. గౌతమ మహర్షి తపస్సుకు ప్రసన్నుడైన పరమశివుడు ఈ పుణ్య ప్రదేశంలో కాశీ విశ్వేశ్వర స్వామిగా వేంచేసి భక్తులను చల్లగా అనుగ్రహిస్తున్నారు. పూర్వం గౌతమ మహర్షి దక్షిణ కాశీయాత్ర సమయంలో ఈ ప్రదేశానికి చేరుకున్నారు. పరమశివుని సాక్షాత్కారం కోసం తపమాచరించగా ఆదిదంపతులు ప్రత్యక్షమయ్యారు. అలా ఆ మహాముని అభిష్టం మేరకు నాగాభరణ భూషితుడు కాశీ విశ్వనాథుడుగా కొలువుదీరినట్టు స్థల పురాణం ద్వారా తెలుస్తోంది. అలాగే ఈ ప్రాంతవాసులను పావనం చేసేందుకు మహాముని కోరిక మేరకు మహేశ్వరుడు కాశీ గంగా తీర్థాన్ని ప్రసాదించాడట. ఆలయ ఆవరణలో పంచగంగ పేరుతో నేటికి పవిత్రమైన గంగా తీర్థం సన్నటి ధారగా ప్రవహిస్తూ కుశస్థలి నదిలో కలుస్తుండడం స్వామి మహిమలకు తార్కాణంగా నిలుస్తోంది. ఆలయ క్షేత్రపాలకుడుగా కాలభైరవ స్వామివారు నెలవై ఉన్నారు. ప్రశాంతమైన వాతావరణంలో నెలవైన ఈ ఆలయంలో కాశీ విశ్వేశ్వరుని వైభవాన్ని చాటుతూ బంగారు వర్ణ గాలిగోపురం కనిపిస్తుంది. ఆ పక్కనే బలిపీఠాన్ని భక్తులు దర్శించవచ్చు. ఆలయ గాలిగోపురం ఆద్యంతం శిల్పశోభితంగా కనువిందు చేస్తుంది. ఆలయంలోకి ప్రవేశించగానే భక్తులకు వర్ణమయ దేవతామూర్తుల విగ్రహాలతో ముఖమండపం గోచరిస్తుంది. ఇరువైపులా శివుని ప్రియపుత్రులైన విఘ్న రాజాధిపతి శ్రీ వినాయక స్వామివారు వేలాయుధధారి సుబ్రహ్మణ్య స్వామివారు కొలువుదీరి ఉండగా మధ్యన నందివాహనంపై ఆది దంపతులు వేంచేసి
భక్తులకు దివ్యంగా దర్శనమిస్తుంటారు. ఇక గర్భాలయంలో శ్రీ అన్నపూర్ణ సమేత శ్రీ కాశీ విశ్వేశ్వర స్వామి వారు మంగళప్రదంగా భక్త కోటిని ఆశీర్వదిస్తుంటారు. భక్తులు గౌరీ శంకరులను దర్శించుకుని అలౌకికమైన ఆధ్యాత్మిక ఆనందానికి లోనవుతారు. అంతరాలయం లోపల గౌతమ మహర్షి పరమశివుడి నుంచి పవిత్ర గంగాతీర్థ ప్రసాదాన్ని స్వీకరిస్తున్నట్టు గోచరించే విగ్రహం భక్తులను ఆకట్టుకుంటుంది. ఆలయంలో కుడివైపున శ్రీదేవి భూదేవి సమేత శ్రీ ప్రయాగ మాధవ స్వామి వారు భక్తులను అనుగ్రహిస్తున్నారు. ఇక ఆలయ ఆవరణలో దుంటి గణపతి, శివుని ప్రియభక్తుడైన భక్త కన్నప్ప, అమ్మలగన్న అమ్మ దుర్గాదేవి, పంచలింగాలు, ఆరోగ్య ప్రదాత శ్రీ సూర్యనారాయణ స్వామివారు, చల్లని తల్లి శ్రీ మహిషాసురమర్దిని, కాశీ విశాలాక్షి సమేత విశ్వనాథుడు, భక్తాగ్రేసరులైన శ్రీ ఆంజనేయ స్వామి, గరుడాళ్వారు నెలవై భక్తుల నిత్య పూజలు అందుకుంటున్నారు. ఇక స్వామివారికి నిత్య పూజలతో పాటు విశేష పర్వదినాల్లో ప్రత్యేక ఆరాధనలు ఘనంగా నిర్వహిస్తారు. ఆలయ ఆవరణలో ఉన్న నాగమల్లి వృక్షానికి అవివాహితులు ముడుపులు కట్టి మొక్కుకుంటే కళ్యాణ యోగం ప్రాప్తిస్తుందని భక్తుల విశ్వాసం. అన్నపూర్ణ సమేతంగా అనుగ్రహిస్తున్న భక్తవత్సలుడైన కాశీ విశ్వేశ్వరుని దర్శనం అభీష్ట సిద్ధి ఫలదాయకం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ బాలాజీ ఆరోగ్య వరప్రసాదిని పథకం, ఆరోగ్యమే మహాభాగ్యం, పేద ప్రజల ఆరోగ్య పరిరక్షణకై శ్రీ బాలాజీ ఆరోగ్య వరప్రసాదిని పథకాన్ని తిరుమల తిరుపతి దేవస్థానం సహకారంతో శ్రీ వెంకటేశ్వర వైద్య విజ్ఞాన సంస్థ స్విమ్స్ ప్రవేశపెట్టింది. ఆరోగ్య పరిరక్షణలో భాగంగా వైద్య రంగంలో పరిశోధనల నిమిత్తం ప్రవేశపెట్టిన ఈ పథకానికి అన్ని విధాల దాతలు చేయూతనిచ్చి శ్రీ వెంకటేశ్వర స్వామి వారి కృపకు పాత్రులు కండి. వివరాల కోసం సంప్రదించవలసిన ఫోన్ నంబర్లు 0877226469, 0877226777, 0877223333, లేదా టిటిడి వెబ్సైట్ www.tirumala.org, www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్ లోని పలు ఆలయాల్లో ఆధ్యాత్మిక వాతావరణం సంతరించుకుంది. ఫాల్గుణ మాసాన వివిధ ఆలయాల్లో స్వామివార్లకు నిర్వహించిన ప్రత్యేక పూజలు భక్తులకు ఆధ్యాత్మిక తన్మయత్వాన్ని అందించాయి. ఆ విశేషాలు మీకోసం. హైదరాబాద్ హిమాయత్ నగర్ లోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో సహస్ర దీపాలంకరణ సేవ జరిగింది. శ్రీదేవి భూదేవి సమేత స్వామివారిని సకల ఆభరణాలు పుష్పాలతో అలంకరించి ఉత్సవ మండపంలో కొలువుదీర్చారు. సహస్ర దీపాలను వెలిగించి మేళతాళాలు, మంగళ వాయిద్యాల నడుమ దీపాలంకరణ సేవ నిర్వహించారు. సికింద్రాబాద్ కోనేరు వీధిలోని శ్రీ సుదర్శన భూ వరాహస్వామివారి ఆలయంలో అభిషేకోత్సవం జరిగింది. స్వామి అమ్మవార్లకు సుగంధ ద్రవ్యాలు, పంచామృతాలు అభిషేకం చేశారు. అనంతరం పసుపు, చందనం, పూలమాలలు, తులసి మాలలతో అలంకరించి స్నపన తిరుమంజనం నిర్వహించి ధూపదీప నివేదనలు సమర్పించారు. హైదరాబాద్ నల్లకుంటలో కొలువైన శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షిక బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారికి అర్చనలు, అలంకారాలు జరిపారు. విశ్వక్సేన ఆరాధన, వాసుదేవ పుణ్యాహవచనం తదితర క్రతువులను నిర్వహించారు. భక్తులు స్వామివారిని సేవించి తరించారు. న్యూ నల్లకుంట రామాలయంలో ఉపాలయంగా అలరారుతున్న శివాలయంలో పరమశివునికి అభిషేకం జరిగింది. పంచామృతాలు, సుగంధ ద్రవ్యాలతో శంకరునికి నిర్వహించిన అభిషేకోత్సవం భక్తులకు పరవశాన్ని అందించింది. తూర్పుగోదావరి జిల్లా తుని మండలం కుమ్మరి లోవ సమీపంలోని తాండవ నదీ తీరంలో ప్రత్యేక పూజలు జరిగాయి. స్వామివారి లింగ స్వరూపానికి పవిత్ర జలాలతో అభిషేకం చేసి హారతులు సమర్పించారు. భక్తులు శివనామ స్మరణలు చేస్తూ స్వామివారిని సేవించి తరించారు. ఉపాలయంలో కొలువైన శ్రీ రాజేశ్వరి అమ్మవారికి కుంకుమ పూజలు జరిపారు.
తెలంగాణ రాష్ట్రం రాజన్న సిరిసిల్ల జిల్లా వేములవాడ శ్రీ రాజరాజేశ్వర స్వామివారి ఆలయం భక్తులతో కిటకిటలాడింది. ఫాల్గుణ మాసం సోమవారం సందర్భంగా స్వామివారిని దర్శించుకునే భక్తులతో ఆలయం సందడిగా కనువిందు చేసింది. క్యూలైన్లు భక్తులతో నిండిపోయాయి. స్వామివారికి నిర్వహించిన పంచామృతాభిషేకంలో భక్తులు విశేషంగా పాల్గొని తన్మయులయ్యారు. ధర్మగుండంలో పుణ్యస్నానాలు ఆచరించి పరమేశ్వరుని దర్శించుకుని గండ దీపంలో నూనె పోసి గండాల నుంచి గట్టెక్కించు స్వామి అని వేడుకుని మొక్కలు తీర్చుకున్నారు. అలాగే కరీంనగర్ జిల్లా మనకొండూర్ మండల కేంద్రంలోని పురాతన శివాలయంలో ప్రత్యేక అభిషేకాలు జరిగాయి. విశేష పరిమళ ద్రవ్యాలతో స్వామివారికి అభిషేకం చేసి దీపధూప నివేదనలు హారతులు సమర్పించారు. వరంగల్ లోని మట్టివాడ ప్రాంతంలో నెలవైన శ్రీ వేణుగోపాల స్వామివారి ఆలయంలో బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. చారిత్రాత్మక నేపథ్యంతో భక్తుల ఆరాధ్య నిలయంగా అలరారుతున్న ఈ ఆలయంలో ఏటా స్వామివారి బ్రహ్మోత్సవాలను కన్నుల పండుగగా నిర్వహించడం ఆనవాయితీ. ఈ సందర్భంగా ఉత్సవాల్లో రెండో రోజున వైనతేయ ఇష్టి జరిగింది. తొలుత రుక్మిణి సత్యభామ సమేత శ్రీ వేణుగోపాల స్వామివారిని సర్వాంగ సుందరంగా అలంకరించి నివేదనలు సమర్పించారు. ఆపై సంతాన ఫలం కోరుతూ గరుత్మంతుని ఆరాధిస్తూ భక్తులు వైనతేయ ఇష్టిని జరుపుకున్నారు. మహబూబ్ నగర్ జిల్లా కేంద్రంలోని శివాలయంలో స్వామివారికి అభిషేకం జరిగింది. పరమశివుడికి ప్రీతికరమైన సోమవారాన పంచామృతాలతో అభిషేకం చేసి చక్కగా అలంకరించి హారతులు సమర్పించారు. భక్తులు అశేషంగా తరలివచ్చి స్వామివారిని దర్శించి తరించారు. తెలంగాణ రాష్ట్రం జోగులాంబ గద్వాల్ జిల్లా కట్టలపేటలో కొలువైన శ్రీ వాసవి కన్యకా పరమేశ్వరీదేవి ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. భక్తుల కల్పతరువుగా అలరారుతున్న అమ్మవారికి విశేష ఆరాధనలు జరిపి నివేదనలు సమర్పించి కర్పూర హారతులిచ్చారు. ఆపై పలు అభివృద్ది కార్యక్రమాలకు భూమి పూజ చేశారు. విశాఖ మహానగరం మర్రిపాలెం శ్రీ భూ సమేత శ్రీ విజయ వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షిక కళ్యాణోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారి ఒంజల్ సేవ ఉత్సవం కన్నుల పండుగగా జరిగింది. సకల శోభితంగా అలంకరించిన ఉభయ దేవేరుల సమేత స్వామివారిని ఊయలలో వెంచేపు చేసి మేళతాళాలు మంగళ వాయిద్యాల నడుమ ఒంజల్ సేవను విశేషంగా నిర్వహించారు. భక్తులు స్వామి అమ్మవార్లను ఒంజల్ సేవలో దర్శించుకుని ధన్యులయ్యారు. ప్రకాశం జిల్లా ఒంగోలులోని శ్రీ కాశీ విశ్వేశ్వర స్వామివారి ఆలయంలో క్షీరాభిషేకం కన్నుల పండుగగా జరిగింది. అభిషేక ప్రియుడైన స్వామివారికి ఫాల్గుణ మాసం సోమవారం సందర్భంగా క్షీరాభిషేకాన్ని నయన మనోహరంగా జరిపారు. కర్పూర హారతులు సమర్పించి భక్తులకు దర్శన భాగ్యం కల్పించారు. శివనామ స్మరణలు చేస్తూ భక్తులు పరవశులయ్యారు. తూర్పుగోదావరి జిల్లా పంచారామాల్లో ఒకటైన సామర్లకోట కుమారరామ భీమేశ్వర స్వామివారి ఆలయం భక్తులతో కళకళలాడింది. ఈశ్వరుని లింగ స్వరూపానికి అర్చకులు పవిత్రమైన జలాలతో అభిషేకం చేశారు. ఆపై పంచామృతాలతో అభిషేకించి స్వామివారికి నివేదనలు హారతులు సమర్పించారు. తెలంగాణ రాష్ట్రం రంగారెడ్డి జిల్లా యాచారం మంగళ కేంద్రంలోని శ్రీ వెంకటేశ్వర స్వామివారి బ్రహ్మోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఇందులో భాగంగా స్వామివారి కళ్యాణాన్ని వేడుకగా నిర్వహించారు. ముందుగా అందంగా అలంకరించిన కళ్యాణ వేదికపై స్వామి అమ్మవార్లను కొలువుదీర్చి విశ్వక్సేన ఆరాధన, పుణ్యాహవాచనం, యజ్ఞోపవీత ధారణ, మాంగళ్య పూజ, మంగళ్య ధారణ ఘట్టాలను అర్చకులు వేదోక్తంగా నిర్వహించారు. దేవదేవుని కళ్యాణాన్ని కనులారా వీక్షించిన భక్తులు ఆధ్యాత్మిక ఆనందానికి లోనయ్యారు. ప్రముఖ నరసింహ క్షేత్రం యాదగిరిగుట్ట శ్రీ లక్ష్మీ నరసింహస్వామి వారి ఆలయానికి దిగువ భాగంలో గల లోటస్ టెంపుల్లో సత్యనారాయణ స్వామి వ్రతాలను భక్తులు భక్తి శ్రద్దలతో నిర్వహించారు. అర్చకుల సూచనల మేరకు భక్తులు సత్యనారాయణ స్వామివారి వ్రతాన్ని జరుపుకుని సత్యదేవుని కృపకు పాత్రులయ్యారు. హైదరాబాద్ తిరునిలయంలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో స్వామివారికి సహస్ర దీపాలంకరణ సేవ వైభవంగా నిర్వహించారు. ముందుగా శ్రీదేవి భూదేవి సమేత వెంకటేశ్వర స్వామివార్ల ఉత్సవాలను సర్వాంగ సుందరంగా అలంకరించి ఉత్సవ మండపంలో కొలువదీర్చారు. అనంతరం వేద మంత్రాలు మంగళ వాయిద్యాల నడుమ పాంచరాత్ర ఆగమోక్తంగా సహస్ర దీపాలంకరణ సేవను నిర్వహించారు. భక్తులు అధిక సంఖ్యలో స్వామివారి సేవలో పాల్గొని తరించారు. అలాగే సికింద్రాబాద్ కోనేరు వీధిలోని శ్రీ సుదర్శన భూ వరాహ స్వామివారి ఆలయంలో స్వామివారికి అభిషేకాన్ని ఘనంగా నిర్వహించారు. గర్భాలయంలోని మూలవర్లకు అర్చకులు వేద మంత్ర సహితంగా పంచామృతాలు సుగంధ భరిత ద్రవ్యాలతో అభిషేకాన్ని వైభవంగా నిర్వహించారు. భక్తులు అధిక సంఖ్యలో పాల్గొని తరించారు.
ఉత్తరాంధ్రుల ఆరాధ్య దైవంగా వెలుగొందుతున్న తూర్పు గోదావరి జిల్లా లోవ తలుపులమ్మ క్షేత్రంలో అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించారు. ఇందులో భాగంగా అమ్మవారిని విశేషంగా అలంకరించి తలుపులమ్మ పారాయణం చెప్తూ అమ్మవారికి సప్తహారతులను నైవేద్యాలను సమర్పించారు. విశేష పర్వదినాల్లో నిర్వహించే ఈ కార్యక్రమంలో భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమలలోని నాదనీరాజనం వేదికపై సోమవారం సాయంత్రం గాత్ర కచేరీ జరిగింది. చెన్నైకి చెందిన ఎస్ మహతి ఆలపించిన సంకీర్తనలు భక్తులను విశేషంగా అలరించాయి. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు 64,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 31 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. అలిపిరి మార్గంలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. తిరుమల వాతావరణం: గరిష్ట ఉష్ణోగ్రత 30 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 15 డిగ్రీల సెల్సియస్ గా ఉంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.